แล้วอันนี้นะ นั่นแหละ อันนี้ได้ แนวใดพากันเตรียมอีกเลย เตรียมแล้วได้ เออ บ่ไก่มานี่ เตรียมไว้ถ่าบ่ไก่โลด เออ ไก่มา แน่นอนเลยเนาะ เอา สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องว่าไก่มันนานะ มื้อนี้ก็เดินทางเข้าป่าอีกแล้วทุกคนเอ้ย ลงมาจากภูแล้วก็ไปโซนนี้ต่อ ว่าจะไปยามแห้ว พอดีบ่าวดอนไปก่อนเลย มีทีมงานขึ้นไปก่อนเลย เดี๋ยวเฮาก็ตามขึ้นไปนะ แหม คือเก่าทีมงานเฮามื้อนี้ เดี๋ยวไปมื้อนี้สามคนทุกคนเอ้ย ไปก่อนละสองคน เดี๋ยวสามคนเฮาตามไป อ่ะ นี่ก็พันแหนโทรมาทุกคนเอ้ย รถเพแล้ว รถเพอยู่กลางทางบ่ เออ แล้ว อ่ะ ตอนนี้ก็กินข้าวก่อนทุกคนเอ้ย หิวข้าวแล้ว พอดีทีมงานเฮาก็มาเอาก่อนไฟพันแหนนะ รถเพิ่น ก่อนไฟตาย บางได้นี่เพิ่นมานี่แหละ มาแล้วก็เอาจักรเฮากลับเมือ ดีว่ามาก็ยังบ่ไกลปานใด เติบหนึ่งแล้วเนาะ บ่ไกลก็ แล้วไปฮอดวิทย์บ้านคนเลยจะก็เบิ่งเอา แต่ป๋าอยู่รถยางอยู่ แม่นน่ะ ลงมารอบก่อนก็ตายเลย แนวใด แนวใด เป็นตารอดอยู่บ่ จังหวะ อ้าว โอ้ย นี่แหละ เช็คเบิ่งนี่แหละ คันแม่นคนเฒ่าปานนี้จะพอถิ่มแล้วเนาะ อันนี้รถเฒ่ายังพอขี่ได้อยู่ รถเฒ่ามันยังแปลงได้ เออ เฒ่า คนเฒ่านี่แล้วชาติเลย ให้เกิดจะบ่ยอมเฒ่าแล้ว บ่ยอมเฒ่าแล้วเนาะ ยังหนุ่มตลอด เอาบ่อยากเฒ่าแน่นอน เอาติดเบิ่ง บ้านเชียงมะขามโป่ง อ่ะ บัดนี้ก็ได้เวลาเดินทาง เรียบร้อยแล้วนะ เพิ่นแปลงไปแล่นก่อน รถขี่ห้างนะ ตอนนี้ก็เฮาเดินทางมาฮอดหมู่บ้านสุดท้ายแล้วทุกคนนะ เอา ตอนนี้ก็เดินทางมาบิดบ้านเขาเจ้าแล้ว เดี๋ยวจักหน่อยเฮาสิปล่อยม้านี่ให้มันลงแล่นทุกคนเอ้ย บัดนี้ฮะ เดี๋ยวเฮาปล่อยม้าแล่นนะบัดนี้ เออ ผู้เขาผู้ เอา ตอนนี้ก็เดินทางมาฮอดนี่แหละทุกคนเอ้ย เดินทางมาฮอดอันชายห้วยเลย จุดที่เฮาสิยกรถขวามไปนะ มาแต่ละเทื่อนะยากบ่อนเดียวนี่แหละทุกคนนะ ทางเขตนี่ฮะ ทางอื่นนะสามารถมาได้ปกติเลย ถ้าเกิดว่าเป็นช่วงหน้าฝนนะนี่ก็มาได้สบายนะ อ่ะ นี่ก็พวกเฮาเอาเครื่องเอาของขามมาก่อน แล้วก็จังห้ามรถขามมา ส่วนทีมงานเฮาส่วนหนึ่งนะ ไปก่อนนะก็สามคน สามคนหรือสองนี่แหละ น่าสิเป็นสาม สามรถไปอยู่ น่าสิสามคน เขาเจ้ามา นี่ เดี๋ยวเฮาก็ห้ามรถขามก่อน ข้างหลังเลย ข้างหน้าให้มันจุ่มน้ำไปเลย ว่ามันมักน้ำอยู่เลยทางหน้าบ่ นี่ อันจับนี่ โอ้ย แนวใดเฮาอันนั้นอยู่ มันบ่ได้ยาก ยากคนมันต้องเฮ็ดแบบนี้ ก็สี่ละหามมัน เออ คันสี่ละหาม หน้ามาลงเลยนะ อ่ะ ตอนนี้ก็ขึ้นมาเรียบร้อยทุกคน เดี๋ยวจะหน่อยเดินทางต่อ มีฮอยรถไถไปได้นี่ หาก็ไปเบิ่งนี่ ไปมื้อเสาร์นี่แหละ ช่วงนี้ นี่นะฮะ นี่นะ กี่นี่บ่ โอ้ย ฝนตกกระตก นั่น อันช่วงนี้ฮะ เขาเจ้าแล้วไฮ่แล้วนาหมดแล้วทุกคน ไผก็พากันขึ้นมาดงและช่วงนี้ฮะ เออ ถือว่าจบ ถ่ายอีกเทื่อหนึ่งก็พุ้นแหละ ช่วงอันข้าวสุกพุ้นแหละ สิการนี่ นี่แหละ อันนายหัวปั่นเพิ่นได้นี่ เพิ่นก็ คันฮอดอันยามปั่นข้าวนี่ก็เนาะ ฮะ เห็นได้ปีนี้บ่แม่นปะให้ทีมงาน เออ ใครอยู่มีผู้อันนั้นอยู่เนาะ ก็มีผู้เบิ่งเด้อ มีบ่ได้นะ เออ ลูกชายบ่ ลูกชายแล้วจัดการเนาะ หลานบุกเพิ่นมาแล้ว เออ เดี๋ยวส่วนเฮาคันสิปะให้ลูกชายเพิ่นน้อยโพด เออ อ่ะ นี่ก็เดี๋ยวเดินทางต่อทุกคนนะ เดี๋ยวไปเบิ่งทีมงานเฮาจักมานเลยหรือบ่ หรือว่าพากันต้มหน่อไม้อยู่ เดี๋ยวถามไปเบิ่งนำกัน ฮึบ ฮึบ เฮิง ฮู้ แน่นอน แน่นอน เป็นอะไร ลงน้ำก็แม่นตายโลด มันโพดมันโพเลยได้ 500 ล้านหนึ่งแม่บ่ เออ บ่ เดี๋ยวท่านี่ เดี๋ยวเอาขึ้นทิ้งกันนั้น เดี๋ยวท่าเฮาถืกเลขก่อน ถืกเลขรางวัลที่หนึ่งนี่ คันซื้อเลขไทยไว้ คันได้อัน 6 ล้าน อันหยังก็ เล่า บ่ อัน สิซื้ออันเครื่องมาเปลี่ยนให้ สมมุติเกิบขาดก็ซื้อกาวมาติดให้ บ่ยาก บ่มีบ่อนยากคันถืกเลขนะ เอ้า ไปนำ แปงไปนำทุกคนเอ้ย รถกะ ฮึบ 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 โอ้โห โอ้โห โอ้ พอแฮงทุกคนเอ้ย โอ้ย เรื่องเมื่อย มานี่ก็สองสามห้องเลย ลุกขึ้นลุกลงอยู่ พอๆกัน เดินทางต่อ เอา ตอนนี้ก็เดินทางมาฮอดแล้วทุกคน อันพวกเฮาพากันเว้ากันในห้วยนะว่า ชุเพิ่นต้องซอยจุแน่นอนว่า มาพัดมา มา สุดยอดเลยเนาะ ซอยจุแน่นอนนะครับ โอ้ แน่นอน แน่นอน มา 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 มีแต่นายพรานใหญ่ๆ สบายดี สบายดี เออ สบายดี สบายดี อันนี้อันกินนะ โอ้ ย ใหญ่บ่ใหญ่ เอาเด้อ มื้อนี้ก็เพิ่นตกใจหมู แซ่บกว่าหมูป่าอีกอันนี้น่ะ อันนี้หาได้ หัวหน้ายังบ่ทับยังบ่เอาเมื่อคืนนี่ ทับยังปะ โอ้โห เมื่อคืนนี่ แม่น อันนี้นี่แซ่บกว่าหมูป่าแล้ววะ ก็เลย กินนี่แหละ เอา เออ เอาอันนี้แหละ เลยเอาตัวนี้มากิน แซ่บอะดีเด้ เมื่อกี้ก็ไปอะลงทาง พ่อหมูก็ลงทางพร้อม เออ รอขึ้นไปเลย สวัสดี บ่ สวัสดี ข้อยอ่านนะ หมูนะ มีโตถืกแห้วอยู่เดี๋ยวนี้แถวนี้นะ คันว่าแห้วไอ้เกิดอยู่เทิงนะฮะ มีอันหมูอยู่หั่น เออ ยันไอ้เกิดบ่ อ่ะ อันนี้อ่านว่าของไอ้เกิดเนี่ยถืกนะ จักได้ของอันนี้บ่จัก บ่ อันโตบ่ถืกดอก เบิ่งแล้วบ่ อยู่ห้องนะ หมูน่ะลงห้องนะกะ เออ มันบ่ไปแห้วนะ แม่น ไปยามให้แล้ววานนี่ มันก็ลักแต่ อันนี้ยังเว้าอยู่ เฒ่านี่ไปด่วนมันแล้วอะ รู้จักดิ เออ ท่านสบายดี สบายดี หิวข้าวจนกินอันนี้บ่ โย่ เออ กินส้มละ บ่ เป็นแนวใดได้จังมานำเพิ่น เพิ่นยั่วแนวใดนะ อันนี้นะ ยำหนังหมูป่านำเพิ่นได้จักเทื่อนะ เออ เพิ่นว่าขนาดเด้อ เพิ่นฟังเพิ่นเว้าอยู่เนาะ อันนี้ว่ายังมีสัญญาณ เพิ่นเว้านี่ว่าดู ได้ทุกรอบ ได้ทุกรอบ มาสองมื้อแล้ว มันบ่มีสัญญาณ นกเขา ตาย นกเขาตายตัวหนึ่ง ลิ้วโลดเนาะ มาทุลักทุเลมานี่ก็ มาพัดบ่ได้ชมกับ มาทุกข์มายากเนาะ แม่น ปนนกเขามื้อคืนนี้ ปนนกเขาบ่ ปนนกเขาคืนนี้ ตื่นเช้ามาก็ต้มหน่อไม้ ต้มหน่อไม้ เออ ถูก นกเขากับซ้ำล่า เว้าได้เฮ็ดแนวลาบบ่เลยเนาะ นั่นแหละ นี่ได้ แนวใดพากันเตรียมอีกเลย เตรียมแล้วได้ เออ บ่ไก่มานี่ เตรียมไว้ถ่าบ่ไก่โลด เออ ไก่มา แน่นอนเลยเนาะ เออ ปกติอันนี้มักแต่ได้ แต่เดี๋ยวนี้ชูอ้ายบ่ได้แล้ว อายญาติแล้ว อายญาติแล้ว เออ เอาว่าน้ำอ้อยหน้านี่นะ เดี๋ยวเอาพันเลย โอ้ มีน้ำอ้อยหน้าอีก มีหั้นแล้ว เออ ต้อนรับอย่างดี หัวหน้าว่าน้องชายมาต้องต้อนรับดีๆ ได้ คันฉันเราฮ้ายเราเครียดเมือผู้เดียวได้ เออ ตอนนั้น แม่นเด้ สองจอกแล้ว สองจอกแล้ว พอแล้ว บัดนี้ พอบ่ จะดีได้ พอแล้ว พัดเอาบ่น้อง เอาเลย เอาเลย อ่ะ เฮาก็พักผ่อนก่อน อย่า แต่ว่า จะแสงแมงมุมเฮาก็ยิงได้ นี่ก็เพิ่น นี่ก็เพิ่นเตรียมไว้แล้ว อาหารแลงเพิ่น เบิ่งก็สิหมดสิทธิ์แหละ เบิ่งสภาพแล้ว ถ้าเบิ่งมื้อ ท่านได้ยามแห้วได้ ยังบ่ ยังอยู่ เออ ท่านได้ยามหมดเนาะ เออ ใครอยู่ อย่าว่ายามหมดเลย นะ มันเมื่อยแล้ว มันลงไปแล้ว ขึ้นมา มันจะไปยามมาอีก มันก็ขี้คร้านแล้วอะ เออ อันนี้ว่าสิไป พัดเขายามหมดแหละ ยาได้ เออ อันแห้วโตเสือยามให้แล้ว ยามให้หมู่ก่อนแล้ว แน่นอนนั่นเลย แต่แห้วตัวเองน่ะท่านได้ยาม เออ ยามของหมู่ก่อน ตั้งจบอีหลีรอเนาะ นี่ก็ว่าสิพากันไปรอ โอ้โห ทุกคนเด้อ ฝนก็เริ่มมาเลย เสียงฟ้าฮ้องหึ่งๆ อยู่ คือสิไปไสบ่ได้มื้อนี้ฮะ ทีมงานก็พากันนอน ตอนนี้ฮะ พักผ่อนก่อน เดี๋ยวถ้าเบิ่งตอนดึกๆ พู้นแหละ จักสิว่าแนวใดทุกคนนะ แต่ว่าตอนนี้ครับ ฟังเสียงเทวดาเพิ่นก็ขนาดเลย เตือนอยู่ ฮะ เทวดาเพิ่นฮ้องอยู่ เอ้า เดี๋ยวจักหน่อยจัง อันนะ เบิ่งก่อนทุกคน มื้อนี้คือสิบ่วิดหน่อไม้อีก เบิ่งนั่นได้ เห็นทีมงานก็ต้มหน่อไม้ แล้วก็พากันนึ่งข้าวอยู่ตอนนี้ เอ้า ตอนนี้ก็มาการเลยทุกคนเอ้ย จะว่าไปการอยู่บ่อน ก็เพิ่นมาหาฮอดบ่อนโลดอันนี้ อยู่บ่อนนี่ก็บางมาโลดนี่ โอ้ นั่งกระปกอยู่ เอาพอดีแหละก็บ่มีของกินแลงนี่ เออ เอาเบิ่งดู นี่ใช่ เอาฟาดกับหน่อไม้ต้มเบิ่งดู เนาะ คักเราได้เนี่ย โอ้ ตัวใหญ่เนาะ บางนี่ ใหญ่เด้ สามตัวเนี่ย ทีมงานเฮาเนี่ย โอ้ย ตัวเดียวก็อิ่ม ท่านแน่น ใช่ ลูกข้าวจ้ะนะ ยืมแน่ล่ะ จะถูกบ่ ยืมแน่ ยืมแน่ เอาบอกก่อนจะได้นี่ โอ้ย แล้วบาดนี้จะไปแล้ว ไปเลย แม่น ไผเฮ็ดเพิ่น ปาดเถอะ แน่นอนเนาะ ตัวใหญ่เนาะ วางตัวใหญ่ ตื่นเขาอยู่เช้าเช้า เฮ็ดให้คนยิงไป เออ โอ้ นี่ บาง มาฮอดที่เลยทุกคนเอ้ย นี่ มันตั้งใจให้เขากิน เออ สงสัยเพิ่นสงสารกินแต่หน่อไม้ เพิ่นเลยเอาอาหารมาให้ นี่ เอาบ่แม่แกงนี่ กินกระดอดิ ได้กินแต่อันน้ำมันเนาะ อันบางเถอะ เนี่ย ตอนนี้ก็ทีมงานกำลังสิไปทุกคน แต่ว่าฝนก็ลงอีกละ ผู้บาง กินเนาะ บางมาหาถึงที่ เออ จักขานจำได้ เออ อยู่ ความขี้ขานนะ บางมาหาถึงที่ เลย เลย คันต้นนี้ก็เอาดู คือบ่ผักเข้ากันนะจังแซ่บ เนาะ ผักก็ได้นะ ไปมันใส่เลย เอา นี่ก็ค้างอันหม้อน้ำไว้ก่อน เดี๋ยวสิแกงเอาแหละทุกคนเด้อ อันนี้ได้ เบิ่ง ชิมเบิ่งก่อน ชิมเบิ่งก่อน ลุย ๆ สุกละ ลำนี่จ้ะ เขาพี่น้อง เนี่ย เอานำกัน ใส่ฝุ่นเอาเลย แห้งตกแห้งเอา แห้งเอา ผมคักเลย มาได้ทันไหม เดี๋ยวตกเราพอดีคักกันด้วย เดี๋ยวเราได้ก่อนนะ เดี๋ยวมันนี่มีฮอดดื่นเลย เดี๋ยวมันเอาไปเลย มันตก ตอนนี้ก็คอนแจ้งเลย พันไม้เพิ่นไป พันไม้เพิ่นไปหาเลาะ ไปยอกอีเหงียนเมื่อกี้นี่ เออ เพียงพัดซับเกลือกระดอเลย โอ้ย 5 บาท 6 บาท ไปฝึกยิง เออ ยิงเห็น ไปเจอเห็นจักโต สอง สองโต ตัวใหญ่ๆ ตัวใดกะตัวหนึ่งอะมีอยู่ 5-6 โล ตัวหนึ่งน่ะ 4 โลปลาย เออ มันกินน่ะหยังอะนะ หมากน้ำฝน หมากน้ำฝน เออ เลย โอ้ ข้อยว่า คิดฮอดทีมงานเด้ ข้อยว่าทีมงานไปไส ข้อยจะไปจับดิบนี่ คนออมนี่ กกไม้น่ะบ่มีหยัง แต่มีแต่อุ้มอยู่ มีอุ้ม แต่ทางลุ่มบ่มีหยัง ทางแปนๆ อยู่ เออ เขาเอาเหงียนเทื่อหนึ่งแล้ว คนเฮาออมนี่ขึ้นไปอันสะเลานี่ โอ้ย ตกปุจับเอาพร้อม แต่เสียดายเนาะ ปากโก โอ้ย แล้วนั่นนี่ ไปกับไผ บ่พัดเพิ่น ทำลางผ่านละ เออ สองคน กินข้าวเด้อ นั่นนี่เชียว เมื่อแลรอบหน้าอย่าถือมาเด้อ บ่เอามาเลยอันนี้นะ รอบหน้าเนี่ยเอากระบังลมนะ โอ้ย คิดฮอด เอากระบังลม จ้อยๆ อยู่อะ แม่น กระบังลมจะกู โอ้ย ตั้งหม้อทาก็ได้คันเห็นอันนั้น กระบัง ห่าน เอา บ่อยากขี้โม้ใช่กระบังลม โอ้ย กินจนแข้วขาวกระบังลม เออ บัดตัวนี้เด้ ตัวนี้สิก็บ่มั่นใจปานใด บ่ได้ยะ บ่ได้ยำหยังเลย 30 70 คันเทียบใส่กระบังลม เออ มั่นใจแต่ว่าเนื้อใหญ่อยู่กลางลิ้นไกลๆ นะ 5 เมตร 6 เมตร เออ มั่นใจอยู่ ปาโต จู่ใส่ปั้นนะเจ้อ เออ ปลายปืนจุใส่โลด โหดเลยได้ มีแต่เอาผ้านั่นแหละหลายพันเนาะ พันนั่นแหละ ไม่ควันลึก คันมันอยู่ปานนั้นเลย เออ เอ้า เดี๋ยวบัดนี้เฮาก็สิไปหาเลาะก่อน แล้วทีมงานเฮา ป้า เพียงเพิ่นมา เพียงเพิ่นนอนนี่แหละ ว่าสิเอามาไปเลาะเบิ่งก่อน อัน เพิ่นว่ายิง แต่จักถืกจักบ่ถืก มันตกปุเรื่องละ แล่นเสลียงไปแนวนี้เด้อ ทั้งมีอันไม้สองกิ่งหัก บ่แน่ได้ บางทีมันไปตายหน้าก็มี ตายบางที เนาะ ตายไกล เออ ตายหน้า อัน ฮะ เดี๋ยวลงไปก่อนบัดนี้ ปิ้งจะจะปุ๊ลงมาแล้วก็ เอ้า คือยังไปอยู่ว่ะ เออ ข้อยมั่นใจแล้วว่ะ ยังบ่ได้อยู่ เอ้า เดี๋ยวไปหาเลาะบัดนี้ อ่ะ ตอนนี้เอาเลาะมาก็เริ่มแจ้งเลยทุกคนเลย บ่เจอ บ่เจออีเห็นกะ เอามาไปเลาะเบิ่งในหั้นกะ เจอแต่กระฮอกทุกคนเอ้ย หลายหลายกระฮอกนะ ออกไปทาง ยังไม่ยังทุกคนแล่นไปหมดเลย เดี๋ยวมาเอาแล่นลัดพุ่นนะ เดี๋ยวเราสิไปทางนี้ เป็นงูทุกคนเอ้ย เฮาย่างมาเสียงแตกคือขาวเลย เดี๋ยวมาเฮาแล่นไล่ไปพุ้น พุ้น เสียงกระฮอกถ่วงแซวๆ เลย เดี๋ยวลัดไปทางนี้ทุกคน โอ้ หมาเฮามันตามไปพุ้นเลย เสียงอยู่ มันต้องมี มันต้องแล่นไปทางนี้ มันมากินหมากน้ำฝนนะ เฮานำเบิ่งฮอยเลยทุกคน มันน่ะนะ มันเข้าไปเซิงแห้วมั้งทุกคนเด้อ หมาเฮาน่ะจักไปไสเลย บ่เห็นเลยทุกคน เดี๋ยวไปลัดทางหน้านะ ได้ยินเสียงหมาฮ้องเซิงพุ้นเลยทุกคน มาสิ มันไหลไปแนวนี้นะ เดี๋ยวตามไปเลยทุกคน หมาเฮานะ บ่เห็นเลย เฮาลัดเข้าไปทางนั้นแหละ เฮากลับออกมา กลับออกมาแล้วก็ เดี๋ยวเลาะไป ไปลัดอยู่พี้ต่อนะ ตอนนี้เฮาเข้ามาหว่างแห้วเฮาทุกคนนะ แห้วเฮานั่นลั่นทุกคนเลย แต่ว่าบ่มีฮอยหยังนะ คิดว่าน่าสิลั่นเอง ย่านมันหนักขี้ดิน โอ้ แต่ว่าหมาเฮานี่จักอยู่ไสเลยทุกคน มันไหลเข้าไปพุ้น มันไหลเข้ามาเซิงพี้แหละทุกคน เฮาคิดว่าสิมาเซิงแห้วเฮานะ น่าสิลงไปผู้เดียว แต่ว่าได้ยินเสียงทีมงานยิงบาดหนึ่งทุกคนเด้นะ อยู่ส่วนเทิง บางทีมันไปแนวนี้ก็มี เดี๋ยวเฮาห่างแห้วก่อนทุกคน แล้วจั่งไปตามหาหมาเฮานะ เดี๋ยวเฮาเลาะกลับทุกคนเด้ เมื่อยฮ้องหาล่ะ บ่เจอนะ จักไปไสเลย คิดว่ามันน่าสิจื่ออยู่ดอก มันน่าสิตามขึ้นมา เดี๋ยวเลาะกลับทุกคน เริ่มสายแล้ว มีแต่ลูกกระฮอกทุกคน สี่โตทั้งหมด สี่โต หลายเลย เอ้า ทุกคนเอ้ย เฮาคิดว่าหมาสิเสีย บ่ได้แน่พี้ มันมาถ่าอยู่ซ้ายผู้ไว้เลย นี่ผู้นั่งถ่าอยู่ โอ้ มันมาอยู่หว่างเฮาจี่หมูนี่โลด เถอะ ฮะ ไหนบักแดง โอ้ เป็นอะไรพากันไหล อ๋อ โธ่ ขนาดเลยทุกคนเด้อ ไปเลยคือสิแม่นลงทางเลย มาพี้เลย คือสิแม่นไหลมาโซนลุ่มนี่บ่จัก คือได้ยินเสียงทีมงานเฮายิงอยู่พุ้นแหละทุกคนนะ ว่าแต่เขาหำบักแดงแหละ เบิ่งคือสิเมื่อยขนาด หมดสภาพเลย ง่อยๆ เลย อะไร ถึงขั้นโซ่เลยบ่ ฮะ อ๋อ เถอะ ยังอันนี้ฮะ อ๋อ โธ่ เอาเลย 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 อ๋อ โธ่ ยังอันนี้ทุกคน นี่ก็เป็นคือเป็นกระปุ่มอยู่ นี่เด้ นี่ เออ หน้าจนเศร้า มันสภาพเลย โอ้ ตัวนั้นกะ โอ้ คือสิเมื่อยแฮง เบิ่งหน้า แสดงว่าบ่ทัน เอา ถือว่ายังดีทุกคนเอ้ย มาแล้วก็เจอมันอยู่นี่นะ ไป ไป เออ มันฮู้จักได้แบบว่าจุดใดที่ว่าเฮาเคยมาแล้วมาพัก มามันก็อยู่นี่เลย ไป เดินทางต่อทุกคน โอ้ ในระหว่างทางเฮามานี่ ก็ฮ้องท้วงแซวๆ กระฮอกหลายอีหลีแต่ส่วนนี้ แต่ว่าเฮามีทีมงานที่ไปเลาะยิงกระฮอกอยู่ทุกคนนะ โอ้ ขนาดเลย อยู่ทางหน้าเฮานี่ ตอนนี้ก็เดินทางมาฮอดบ่อนเลย โอ้ นั่นเด้ทีมงานเฮา ทันได้มีไผมา มีแต่พันไม้เพิ่นกับพอดีสองคนนะ มาอยู่บ่อน เมื่อคืนนี่ซุเพิ่นไปการ มาจนแจ้งนะ พากันเมื่อยพักผ่อน ส่วนเฮาก็มาฮอดเลยก็ เดี๋ยวจักหน่อยเฮาลงไปเอาน้ำแล้วก็เตรียมนึ่งข้าวถ่าทีมงานก่อนทุกคนนะ บางทีบ่แน่ได้ ได้ยินเสียงยิงบาดหนึ่งเลย ดังขนาดเลยทุกคน คาดว่าสิเป็น เดาๆ ไว้ได้ คาดว่าสิเป็นหมูถืกแฮ้ว โซนพุ้น โซนน่าสิเป็นของอ้ายเกิดเพิ่นนะ เดี๋ยวจั่งใดก็ถ้าติดตามไปนำกัน บัดทีมงานเฮามาครบนะ ว่าสิเป็นแนวใด โอ้ พุ้นมาเลย นั่นเด้ ไผเฮ็ดเสียงดังแท้ ยิงอะนะ ยิงหยัง อ๋อ ว่าเด้อ โย บ่พอเมื่อยไปละ เออ นั่นได้ เมื่อย ได้หยัง บ่ได้ เอาเลย ขึ้นภูโค้งไปบ่ไกลๆ หนึ่ง เคยได้ยินเสียงยิงอยู่พุ้น สองบาด บ่แม่นอัน บ่แม่นทีมเฮาเนาะ ให้ยิงวางได้เด็กก็ขึ้นมา ยิงอยู่ในนี่ เซิงแฮ้ว ไปจอบเบิ่งแฮ้ว เออ หมู่ทันรถมา เออ อ่ะ เดี๋ยวถ้าทีมงานมาอีกก่อน จักเป็นอะไร ยังมัน จักอยู่ได้ เออ เสียงเสือคือๆ อยู่เด้ นั่นได้ เม็ดอิมซิม เม็ดอิมซิม เออ เหยียบก็เหยียบขอบพระลาด เหยียบขอบมัน เหยียบกลางแฮ้วใช่ไหม แล้วโลด เป็นอะหยังขี้จบนะ เตะตอน เตะตอน หมุนไปพอดี ปั๊บโลด เออ โอ้ย เต้นอะไรรอได้ช่วงนี้ครับ โคตรเต้นเลย ยอมรับเลย ผู้เจ้าก็ใคร่แต่มาย่างก่อน เออ เขาจะเช็ด โอ้ย บักแดงเจอตลอด ตั้งแต่ใดหั่งพุ้น ไปก้มไป ก้มไป ชนหั่งมัน เออ พอดีโลด ปั๊บ ทีนี้โลด เอาๆ ถือว่ามีวิตามินได้นะฮะ มันไก่เอามายอง มายอง อันยังยองนะ เอามายอง มืดอดีเลย อ่ะ เพียงมืดนะ โอ้ กาแฟ ป้าอยู่นี่พันไก่ก็กินใช่ไหม บ่มีแล้ว เออ เอามายอมนะ อ่ะ เดี๋ยวถ้าให้เกิด บ่ได้นะ เจ้าหน่อยคอยบ่ไปเอาอัน ยังผู้หนึ่งได้เนาะ กระจะให้นะ ตอบกัน มันดูดหัวใจหิวดิ แน่น ดูดหัวใจหิว เหยียบบนหิวอะ โอเค ตัวนี้มันลั่น แน่ มืดเนาะ เอาเลย แล้วได้อีกแล้วนี่ฮะ ไอ้น้ำกระจะ เห็นบ่นี่ บ่ได้คิดจะเปลี่ยนอาหารจักดีบ่ โอ้ย ของแซ่บ เปลี่ยนนั่นเลยนะ มันมีเชื้ออยู่นี่นี่ เออ เชื้อมันมีหมดอยู่ ไม่เอา เนาะ นี่บ้านมึงเมื่อนะ เออ แม่นแหละ บัดเมื่อนี้ไปถิ่มเด้อ เออ บ่ได้เด้อนั่นน่ะ บัดออกหน้าฟ้าดีบ่ น้ำกระจะ ว้าว แล้วมาจะมากินอันนี้เชอะ บ่มาไกลส่ำนี้ก็ได้ดอก มีอยู่บ้านเฮาได๋ บ่มี บ่มี หน่อไม้อันนี้บ่มีเลย มีอยู่บ้านเฮาไม้อะไร กินคนละอันเนาะ คนละหน่อไม้กัน หน่อไม้เพิ่นหน่อไม้ชอดบ่นี่นะ บ่แม่น หน่อไม้อันนั้นนะ ไม้พาง ไม้พาง ไม้ บ่ พุง ไม้พาง มันพุงปองยาวใช่ได๋ ปองยาวไม้พางนะ ไม้เกือบว่าหนึ่ง มันกระโตนบ่ เออ ยันแม่น มีแม่นนะ มันกระโตน คือมันกระโตน มันกระโตน แม่นอันนี้ได้ หน้าก็นี่นะ มันกระโตนนะ ไม้กระโตนมันสิอันต่างโลด เวลาเฮาต้มมันแดงกระแจโลด หน้าก็นี่มันกระโตนนะ หน่อไม้เพิ่นเฮ็ดอยู่ คันหน่อไม้ ไม้ชอดก็มีแม่น นี่แหละมื้อนี้อาหาร ทุกคนเอ้ย เจออีกแล้ว หน่อไม้เพิ่น เจ้าหน่อไม้ชอดมีจ้ะ เจอเพิ่นอีกแล้ว ไม้ชอดบ่ หน่อไม้ชอดสิแบบ ไปกินซะ มันต่างหากได้ ปลายแดงๆ แล้วหน่อไม้ชอดนะ คันบ่ได้หยังนี่ ข้อยสิหาเมือให้อัน สมพร สาวก่อน สมพรเจ้าจังบ่เอาเนาะ อันเห็นมื้อคืนนี่เนาะ สองโตนะ หน่อไม้ เจ้าซื้อหน่อไม้บ่ เจ้ามักหน่อไม้เนาะ มันยาก มันยาก คันคั่วเนาะ คั่วได้เท่ามันยากเนาะ เออ หาพื้นพี่ คั่วก็ยาก เฮ็ดอยู่เฮ็ดกินก็ โอ้ย ใช้เวลา เออ อันนี้ไข่แน่เนาะ อุ้ย ปากบาดเดียวเลยก็ต้มแล้วก็จำแจ่วเลย นี่ เอา ตัวเพิ่นมักได้ อันนี้ได้ นั่นได้เกิด ฮะ เป็นได้มันบ่ มันยุบไม่ทัน ฮะ ยุบไม่ทัน มันลันอยู่ แต่มัน เออ เหยียบนั่นเหยียบ จักมันเหยียบ เพิ่นว่าเหยียบห้อยหมูอยู่แคบอยู่ทางหั่นน่ะ เจออยู่ เออ แต่ว่าบ่แยกเนาะ แยก แต่ว่ามันแยก มีแยก มีแยกติดหมู เออ แยก แยก เออ ยังบ่ทัน ยังบ่ทันมัน แข็งหมู โอ้ อยู่ละ เอา กำคักมาคัก ยำหมดแล้วบ่แฮว ยังด่างหนึ่ง ยังด่างหนึ่ง เออ นั่นแหละ อยู่ด่างนั้น เออ ยังมีความหวังอยู่ ด่างที่หนึ่งนะ หลาน ด่างที่สองนะ เอาขี้ชบไปดุดกระโตนเปาะนั่นขาวๆ นะ เออ ขึ้นมาไล่ไปเลย บ่ ย่านมัน เหยียบ ย่านมันสงสัยว่าหยังเด้ มันดุดเบิ่ง ย่านอยู่ มันดุดเบิ่ง เออ ปอกอันนี้ โอ้ย บ่ได้กินมันดอกมันน่ะ แล้ว อันของข้อย ข้อยเห็นแล้ว เอา หมวกให้เซ จ่อยหน่อไม้ นี่แหละ ได้กินตัวนี้แหละ มื้อนี้กะ กันลองเบิ่ง ตัวนี้แหละคักนะ ไปหักครึ่งเลยเลย นี่มึงมีจะหักครึ่งแล้วเลย โอ้ ผ่านไกลนี่ลูกเนาะ สมพออ้ายเพิ่นยังมัก นี่มันเลย มาได้พี่น้องเอ้ย อันนี้แหละ มากินแนวแซ่บๆ นำกันบ่ เออ ปรากฏ โอ้โห เสียดายดิ มาเลย ตื่นมาเลย กินเมื่อได้น้ำกระจะนี่เถอะ โอ้โห กินเมื่อเถอะเหรอ น้ำกระจะซ้ำ อ่อนคักอะไรหน่อย คักเลยนะ เมื่อเฉพาะเอาเมื่ออยู่ นี่กระตาเลยนี่พ่อ พวกน้ำลายบ่ได้อ่อนแบบนี้เนาะ มาฟันไก่ บ่พัดจนเหลืองขึ้นใหม่เลย หน้าเป็นใหม่แล้ว โพดเดี๋ยวนี้เนาะ ดินหล่นมา นี่ ต้มหน่อไม้ ของแท้ ของแท้อันนี้ ได้กินของแซ่บด้วยเนาะ ของแซ่บ เอ้า ตอนนี้ก็จนเที่ยงทุกคนเด้ หาก็กินข้าว หากินข้าวเช้านะ นี่อยู่นี่นะ ห้วยกวางพุ้นนะ นี่ซ้ำห้วยกวาง ซ้ำห้วยควาย เอ้า นี่ก็เดี๋ยวสิได้จบคลิปเพียงส่ำนี้ทุกคนเด้ เดี๋ยวจั่งใดก็เจอกันในคลิปวิดีโอต่อไปเด้อทุกคนเด้อ สำหรับคลิปนี้ก็บ๊ายบาย